คือมองยังไงกับการที่ว่าเวลาเขาพูดกับผู้นำเรา หรือว่ารองนายกของเรา หรือรัฐมนตรีต่างประเทศแบบหนึ่ง แต่กลับไปพูดกับสื่ออีกแบบหนึ่งตรงเนี้ยค่ะ ไม่ใช่หรอก เพราะเขาเก็บข้อมูลจากเธอไว้ทั้งหมดอะ พวกเธอด้วย แล้วก็ไม่รู้ข้อเท็จจริง เขาก็พูดด้วยหลักการของการเป็นประชาธิปไตยของเขา แต่เคยถามเขาไหมว่าประเทศเขาเกิดอะไรขึ้นมาบ้าง เคยถามเขาไหม รู้ไหม รู้ไหมจ๊ะ ขอทราบ อะไรอะ อ่ะ พูด พูดสิ ประจานแต่ประเทศตัวเองอยู่ได้ไงแล้ว พูดที่ประเทศอื่นเขาเกิดอะไรขึ้น เธอต้องช่วยฉันพูดตรงนี้ ไอ้ฉันพูดมันเสียไม่ได้ ถ้าสื่อพูดเนี่ยไม่เป็นไรดิ จรรยาบรรณมีอยู่แล้วนี่ ไม่ต้องกลัว ฉันพูดเนี่ยมันเสียหายความสัมพันธ์ระหว่างประเทศ แต่ไอ้คนคนหนึ่งพูดเนี่ย ทำไมจะต้องไปอะไรนักหนา ก็ชี้แจงเข้าไป ไม่เข้าใจก็ช่วยไม่ได้ เพราะเราก็มีความสัมพันธ์กับทุกประเทศ ทำไม ເວົ້າຈາກໃຈຄົນລາວຄົນໜຶ່ງເລີຍເດ້ ຕອນນາຍົກລຸງตู่ເປັນນາຍເຈົ້ານາຍຄົນ ຕອນຢູ່ປະເທດໄທ ເຮັດວຽກເຮັດງານກະຮູ້ສຶກວ່າມັນອົບອຸ່ນນະ ປົກກະຕິແບບ ບໍ່ຄືຊຸມື້ນີ້ຫັ້ນນະ ວຸ່ນວາຍ ຈັກອີ່ຫຍັງຕໍ່ອີ່ຫຍັງເລີຍນະ. ອັນນີ້ເວົ້າແບບຄວາມຈິງເລີຍນະ ຄົນໄທຊິວ່າຈັ່ງໃດກໍຕາມ.